예, 안녕하세요. 땅파기 다니TV의 관석방 부사입니다. 네, 오늘 작업 내용은 요 돌무더기 있는 이곳을 돌을 최대한 받고 땅으로 다 받고 마무리 작업을 화이나를 석불로다가 마무리 짓는 그런 작업을 진행해 보도록 하겠습니다. 시간 관계상 빠르게 타임랩으로 촬영해 보도록 하겠습니다. 전체적인 걸 보고 모래나 굴재를 분배를 잘 해놓고 평탄 작업을 하면 쉬운데 전체적인 걸 안 보고 그 앞에서만 꼼짝꼼짝 되면 시간만 가고, 지금 제 아들 오랜만에 쉬는 날이라 좀 시켜봤더니 아직 초보티 욕심인가요? 초보티를 전혀 걷지를 못했네요. 실망스럽습니다. 처음에 가르칠 때야 응원 삼아 그냥 초보라 괜찮아 그랬는데 1년씩이나 하고 지금 한 실력으로는 너무 실망스럽네요. 전체적인 전체
작업 공간을 보고 내가 어떻게 할 것인가 작전을 짠 다음에 글쎄 아니면 이런 돌에 부설을 해놓고 내가 어떤 방식으로 나라시를 할 것인가를 생각하고 좀 해야 되는데 그게 계획이 전혀 없던 거죠. 뭐 당황한 것도 아니고 그냥 생각이 없는 거예요. 생각이 전혀. 응원을 안 했습니다. 야단쳤습니다. 이런 식이나 됐는데 아직도 그렇게 얘기를 했는데도
야, 물 한 모금 먹고 가자. 먹었어요. 커피 한 잔 먹고 가자. 어? 싫어? 자, 오랜만에 아들이 놀라를 하고 제가 석군 나라시를 하고, 네, 오랜만에 이렇게 석군 나라시를 해봤습니다. 이제 놀라만 누르면 되는데요. 예, 영상은 여기서 마치도록 하겠습니다. 예, 시청해주셔서 감사합니다. 좋은 주말 보내십시오. 감사합니다.